பாபா, தர்மசேன் பாபா, தல்ல, இ கம்பலை எவரில் எனத்துன்னார்ன்றே, து, பொத்துன்னே இ கம்பகோச்சினானேன்றே, உட்டோன்னான் பாபா, தர்மசேன் பாபா, உண்டோன்னான் பாபா, தர்மசேன்டே. வரு, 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 நும் அல்லப் புண்ணாதக்கிறா புத்துக்குனா, பரவகடுகவே? அவுனன்னே, தம் அப்பு பைசா பைசா திர்ச்சே ஜப்பசியேட்குத்தேனே, இப்புரு ஜூசேவுகா, இங்கேல்லு? உட்டன் பாபா! அம்மா, இவிட்டோலும் மதட்டி சாரிக்கா பதிமந்து முந்து நாட்டின் ஜேபோத்து நானும். நான் நாட்டின் சூட்டன் நுவி லோகுலோ லேக்கப் போய்னா, நீ லோகும் இங்கே நான் நாசிருதின் சம்மா. இக்கரு சார். இக்கரு கொட சார். அம்மா ஜேயா? வருத்துனே, டாடி. மேனேஜர், ப்ரோக்ராம் நீங்கள்லுக்கி? சந்தேகில்லைக் குண்ட, ஆர் கண்டலுக்கு சார். ப்ரோக்ராம் டைமோத்துந்து, வெளதாமா? வெளதாமா அண்டாவே உட்டே, அம்மரும் ரிடிக்கே உண்டேனும். ரோஜின் அரங்கேட்டும் ஜருவுத்துந்து பின்னி, நும் தப்புக்குண்டாரா? இந்த அர்ச்சின்டு பாரா. நீ டான்ஸ் ப்ரோக்ராம் பிரம்மாண்டங்க உண்டு ஒகட்டே அபினந்தன்லு. அனாதுல ப்ரோக்ராம் நீ அந்தரு அபினந்தின்சினா, அயின வாள்ளேனி கொர்த்தா, கொர்த்தகானி மிகலி போத்துந்தடி. அதேவுடம்மா? ஆவிடுகார் பெத்து போய்தும் மிக அர்த்தங்காலிதேவும். மீர் ஆவிடுகார்த்து டான்ஸ் ப்ரோக்ராம் வெள்ளக்குண்டா, நாதோ கலப்பு கொச்சருகா, அந்துக்கு. நாக்கு மா அம்மா எல்லாகோலேது. கனிசம் மா நானேனா நான் ப்ரோக்ராம் கொஸ்தே போகுண்டா நீ ஆசைப்பட்டானும். அந்தேகானி, இந்துல எவர்னி டெப்பி போடுட்டு நேர்த்தினி. இந்துல எத்தி படுடுமே உண்டோ, டெப்பி படுடுமே உண்டோ தெல்ஸ்கோலினிந்த மோர்க்குராலி காது நேனும். சுகால நீ சியாகம் சேசி, இன்னி வைசில கட்டுக்கு நீ அம்மா ச்தானல் வைத்து நந்துக்கு. ஆகுபின்னி, நும் மா நான் பாரிஸ்தானலோக ராவுச்சியமோகானி, நான் தல்லிஸ்தானலோக மாத்திரு ராலேவு, ராவு நீ டான்ஸ் ப்ரோக்ராம் ராந்துக்கு நேன் நிசங்க பாதப்படுத்து நான். கானி, தானுக்கு நீ பின்னி மாத்திரம் காரணம் காது. சுடமா, நீ பின்னின் வீரேன் தவறக்கு அர்த்தம் சேசு படம் பிரைத்தின். நாயினா, சாம்பரசாது? ஏவுட்டுண்டு பொத்துன்னே? ஆமரியில் ஏது, நீன்னு ஜூச்தே நாக்கு பலே மொத்தடேச்ததையா. பஸ்டு தாரிக்கு ராக முந்தே இன்டர்த்தி தீசுகொச்சி, இதிகோல் நான் சேதுலை எட்டேச்தாவு. எதி, நான் சேதுலை எட்டை. பஸ்டு தாரிக்கு இங்கா மூட் ரோஜுந்து கதண்டே. அச்சல்லே, முந்துகை இட்டேச்தே முத்தடகா உண்டது கதானி. மாக்கு மா ஜீதால் முந்துகை இட்டேச்தே முத்தடகானே உண்டுந்தே. கானி மா ஆபிஸ் விலாண்டு முச்சட்டு தேர்ச்சுடண்டே. பஸ்தானும். Thank you.
బాబా భోంచేద్దు గాని. నాకొద్దు రాజమ్మా, నువ్వెళ్ళు. పిన్ని గారు మాటలు వేళ కొత్త ఉందమ్మా, రోజు ఉన్నదేగా. పిన్ని గురించి కాదు రాజమ్మా, పిన్నిని పెళ్లి చేసుకునే వరకు నాన్నగారు నన్ను తన ప్రాణంగా చూసుకునేవారు. కానీ ఇప్పుడు నాలో తప్పు లేకపోయినా నన్నే నిందిస్తున్నారు. ఇంకెన్ని రోజులమ్మా, నీకు పెళ్ళో అత్తారింటికి వెళ్ళిపోతే ఇంకే బాధ ఉండదు అన్నట్టు రేపు మా అమ్మ వర్ధంతి రాజమ్మా. మేనేజర్, వీళ్ళు మన గతంలో బాకీ ఉన్న అకౌంట్స్ క్లియర్ చేస్తే తప్ప ఫ్రెష్ స్టాక్స్ పంపించడానికి వీలు పడదని రిప్లై ఇచ్చాయి. నిన్నే సందేహం లేకుండా ఇచ్చేస్తానండి. అలాగే ఈ కంపెనీ వాళ్ళు కూడా డిపాజిట్ కడితే తప్ప ఏజెన్సీ కన్సిడర్ చేయమని రాసి. ఏమిటయ్యా? సందేహం లేకుండా రాసేస్తానండి. హలో, నేను డాడీ గారు మాట్లాడుతున్నాను. ఏమిటమ్మా, ఏదైనా అర్జెంట్ మ్యాటరా? మీకు గుర్తుందా డాడీ, ఈరోజు మా అమ్మ వర్తింది. ఎందుకు గుర్తులేదు? లేదానిది. ఈరోజు మీ చేతుల మీదుగా పేదలకు అన్నదానం ఏర్పాటు చేశాను. ఓ, ఐఎమ్ సారీ బేబీ, ఇవాళ బోర్డ్ ఆఫ్ డైరెక్టర్స్ మీటింగ్ ఉంది, రావటం కష్టమేమో. పోనీ, అన్నదాన సంగతి నేను చూసుకుంటాను. సాయంత్రం దేవాలయంలో అమ్మ పేరును అర్చన చేస్తున్నాను. ఆ పూజగానే తప్పకుండా రావాలి. షూర్ షూర్, తప్పకుండా వస్తాను. ఎన్ని పనులున్నా తప్పకుండా వస్తావుగా. ప్రైమ్ మినిస్టర్ తో అపాయింట్మెంట్ ఉన్నా సరే క్యాన్సిల్ చేసుకొస్తాను, సరేనా? ఓకే. హలో, నేను మాట్లాడుతున్నాను. హలో మను, జస్ట్ ఎ మినిట్. మేనేజర్ ఇతను గో. మను, నిన్నేనయ్యా వెళ్ళు. సందేహం లేకుండా వెళ్తానండి. ఏమిటి మను విశేషాలు? ఈ రోజు ఏమిటి ప్రత్యేకత? ఇప్పుడే జయ ఫోన్ చేసింది, ఇవాళ వాళ్ళమ్మ వర్ధంతి. నో, ఈరోజు నా పుట్టినరోజు. అరే చెప్పలేదే, కంగ్రాట్. ఇప్పుడు చెప్తున్నానుగా, సాయంత్రం ఫ్రెండ్స్ అందరికీ డాల్ఫిన్స్ లో పార్టీ ఏర్పాటు చేశాను, మీరు అక్కడికి వస్తున్నారు. అది కాదు మనం, సాయంత్రం దేవాలయానికి వెళ్ళి. దేవాలయంలో దేవుడు ఇక్కడికి పారిపోడు, కావాలంటే రేపు వెళ్ళచ్చు. సాయంత్రం మీరు పార్టీకి తప్పకుండా వస్తున్నారు. మరి ప్రసాదం తీసుకో అమ్మా. నాన్నగారు రాలేదమ్మా? ఏదో అర్జెంట్ పని ఉండి రాలేకపోయారు. భార్య ఆత్మశాంతికి భర్త అభిషేకం చేస్తే వచ్చే పుణ్యం మరొకరు చేస్తే వస్తుందమ్మా. మొత్తానే నీ బర్త్డే ఫంక్షన్ బ్రహ్మాండంగా జరిగింది. ఏమిట్రా ఇల్లంతా చీకటిగా ఉంచారు, లైట్లు వేయండి. ఏమిటి జయ చీకట్లో కూర్చున్నావు? దేవాలయంలో పూర్తి చేయించావా? హోటల్లో ఫంక్షన్ బాగా జరిగిందా? అన్నదానం సరిగ్గా జరిగిందా? వచ్చే ఊరికే అందరూ బాగా సంతోషించారా? నేను అడుగుతున్నది ఏమిటి, నువ్వు చెప్తున్నది ఏమిటి? నీకు నీ మొదటి భార్య ఎప్పుడు చచ్చిపోయిందో గుర్తులేదు, ఎందుకంటే యువర్ ఎ బిజినెస్ మ్యాన్. కానీ నీ రెండో భార్య ఎప్పుడు పుట్టిందో బాగా గుర్తుంది, ఎందుకంటే ఆవిడే నీ సర్వస్వం కాబట్టి. అవును డాడీ, చనిపోయిన వాళ్ళ చరిత్ర శ్మశానంతోనే సమాప్తం అవుతుంది అంటారు. అన్నదానం చేయించడానికి నీకు టైం లేదు, అభిషేకం చేయించడానికి నీకు టైం లేదు, కానీ హోటల్లో ఫంక్షన్ జరిపించడానికి మాత్రం టైం ఉందా? చూసారా చూసారా, నా బర్త్డే ఫంక్షన్ ఘనంగా జరిపారని ఆవిడ గారు ఎంత అసలు పడిపోతుందో. అసలు పట్టడానికి, అక్కసులు కక్కడానికి ఇలాంటి ఫంక్షన్లు నీకు కొత్త గాని నాకు కాదు. అంటే నీ నాన్నగారిని పెళ్ళాడక ముందు నేను అడుగుతుంటూ బ్రతకాలంటావా? ఏమో అది నీకే తెలియాలి. ప్రతి చిన్న విషయానికి భూనంతరు కొండంతరు చేసి మీ పిన్ని అవమానిస్తుంటే ఊరుకోను. రోజు రోజుకి హద్దు మేరిపోతున్నాను. ముందు మీ పిన్ని క్షమాపణ చెప్పు. నేనే తప్పు చేయనప్పుడు క్షమాపణ కోరడం వల్ల అర్థం లేదు. జయా, నీ మొండితనంతో నన్ను రాక్షసుని చేయకు, మర్యాదగా క్షమాపణ చెప్పు. నేనే తప్పు చేయకపోయినా నువ్వు అడుగుతున్నావు కాబట్టి చెప్తున్నాను, క్షమించు పిన్ని. టేక్ ఇట్ ఈజీ మనం, టేక్ ఇట్ ఈజీ. ఈజీగా తీసుకోబట్టి ఎంతవరకు వచ్చింది?